하나님은 우리를 사랑하십니다. 그런데 때로는 우리가 하나님의 사랑을 잊어버린다고 할까요? 너무 풍성해서 느끼지 못할 때도 있지 않은가 싶어요. 神様は私たちを愛しておられます。あんまりも大きな愛ですから、時には私たちが忘れることもあるんではないかなと思いますね。한 주 가운데요. 옛날에 어렸을 때 이제 아기를 낳고 얼마나 예뻐요, 아기가. 그래서 비디오로 아기를 이렇게 막 찍고 그랬습니다. 1週間の間子供を産んだんじゃないですよ。一心私たち娘がいるんですけれども、小さい頃にですね、撮った写真とかビデオとかをですね、先週1週間の間少しまとめる作業をしていました。 지난 세월을 돌아보니까 하나님께서 저희들을 인도해 주셨구나 하는 것을 이렇게 느껴봅니다. それをですね、編集しながら本当に私たちの実力ではない神様の恵みでもうここまで来たなということを改めて実感しました。 근데 아기가 자라면서요, 이제 중학교 되고 사춘기가 되면 조금 자기의 생각도 늘어나고 자기가 하고자 하는 삶을 살려고 할 겁니다. 小さい時はですね、もう何でもついてきた方がですね、だいたい思春期に入ってきて小学校高学年ぐらいからもう自分がこうしたい、ああしたい、お父さんお母さんはこう考えるけど私はこうしたいという、自分の意思が出てくるんですね。 옛날 사진을 한 장 보면서 미카가 이런 얘기를 하는 거예요. そのビデオを編集したりしているのを見まして娘が言ったんですね。 아빠가 나를 사랑한 줄 새삼 또 깨달았다고 이런 얘기를 해요. 分かってるつもりだったんだけれども、パパがね自分のことを本当に愛してくれてるんだなということを改めてその小さい頃の写真やビデオを見て分かったよと言ったんです。 여러분, 우리는 자녀를 사랑합니다. 私たち皆さん子供いる方はですね、当然子供を愛するんですよね。 근데 아이들은 성장하면서요, 때로는 자기 생각에 빠지면 부모의 사랑을 모르면서 자기 삶대로 살 경우가 있는 것 같아요. でも自分の思い通りにならなかったり、両親と当然人格は違いますから違う考えをするようになると、果たして両親は私を愛してるんだろうかと考えることがあるみたいですね。 그런데 아버지의 모습, 어머니의 모습을 이렇게 한번 돌아보면서요, 부모님 나를 이렇게 사랑했구나 이런 것을 알 수가 있는 것 같습니다. でも昔の写真やそのような、何か残っているものを見て客観的に見てですね、両親がやっぱり私を愛していたんだなということを改めて感じたというんです。 여러분, 하나님은 우리를 사랑하십니다. 神様が私たちを愛してくださっていることは事実です。 그런데 그 하나님이 나를 사랑해요, 알고 있어요, 이렇게 우리가 흔히 얘기를 합니다만, でも神様は私たちを愛してますと言った時に私たちはアーメンと言って知ってますというふうに答えるんですけれども、 우리가 지나온 사진이나 어떠한 모습을 구체적으로 보면서 정말 부모님이 나를 사랑했구나 이렇게 아는 것처럼요. 子供がですね、昔の写真を見て分かってはいたんだけども本当にお父さんお母さんがこんなに自分を愛してくれてたんだなということを確認するのと同じように、 우리가 하나님을 더 자세히 알면요, 정말 하나님이 나를 사랑하셨구나 이걸 깨닫는 줄로 믿습니다. 私たちは神様が私たちを愛しているという事実は知っているんですけれども、それをもっと一つ一つをですね確認をすることによって本当に愛されているということをもっと実感できるんではないでしょうか。 하나님은 이렇게 나를 사랑하시는구나. 神様ただ愛してくださるじゃなくて、こんな風にこんな時にこうやって愛してくださったんだということが分かるんじゃないでしょうか。 그래서 우리가 성경 공부를 해야 되는 거고요. それですから私たちは神様からのラブレターである聖書を勉強します。 그리고 우리가 또 하나님께 기도하는 겁니다. そして祈って確認するんです。 찬양하면서 그걸 또 음미하는 거고요. そして賛美しながら神様を愛しますと表現するんです。 그럼으로써 하나님의 사랑을 더 확실하게 우리가 붙드는 것 같습니다. それを繰り返すことによって神様の愛を確認しながら生きていくんではないでしょうか。 아버지 되신 하나님은 천지 만물을 창조하셨습니다. 天地万物をこの天の父なる神様は作ってくださいました。 예수님은 우리를 위하여 이 땅에 와주셨고요. そしてイエス様は私たちのためにこの地上に来てくださり、 그래서 우리가 하나님을 깊이 알려고요, 이것에 대해서 계속 설교했고, 오늘은 성령 하나님에 대해서 여러분께 소개하려고 합니다. このようなことをずっと神様の愛について学んできたんですけれども、今日は聖霊様の神様、聖霊様なる神様について話したいと思います。 성령은요, 눈에 보이지 않습니다. 聖霊様も神様ですけども目に見えないんです。 하나님도 눈에 보이지 않으세요? 神様ももちろん目に見えないんです。 눈에 보이는 형태로 오신 분은요, 예수 그리스도십니다. 神様が目に見えないんですけれども見えるように分かるように来てくださった方はイエス様です。 하나님은 이 천지 만물을 창조하셨습니다. 天地万物を神様は作られました。 그래서
이 피조물을 보면 하나님의 솜씨를 어느 정도 알 수 있을 것이다라고 성경은 얘기합니다. ですから聖書は神様が作られたのですから、神様が作られた被造物、自然とか動物とかを見ると、それによっても作ってくださった神様を知ることはできるはずだというふうに言っています。 가끔 미술 작품을 볼 경우가 있어요. 美術作品を見ますと、 어떤 사람이 그림을 그리면 ある人は絵を描くと、 그 그림을 통해서 무엇인가 메시지가 있습니다. その絵を通して何かメッセージしたいということが隠されていることがあります。 씨 뿌리는 사람의 유명한 그림이 야마나시켄 미술관에 전시되어 있죠. 소장품입니다. 種をまく人のですね、絵が美術館の方に、山梨県立美術館の方に所蔵されていますけれども、 힘든 생활 가운데 씨를 뿌는 농부의 모습을 표현하고 있습니다. 貧しい農夫がですね、種をまいている、苦しみながら種をまいているその絵の姿であります。 절망 가운데지만 씨를 뿌리는 소망을 표현하고 있습니다. 彼らは貧しい本当に農民でありましたけど、その貧しい苦しい中でもさらに希望を持ってそこに種をまいていく姿が書かれているんです。 이처럼 어느 작품을 보면 거기서 작가의 사상과 뜻을 깨달을 수 있는 것처럼요. その絵を見たらその作られた書かれた人のある程度心が分かるように、 우리가 이 세상 만물을 보면 하나님을 알 수 있다는 겁니다. 私たちが神様が作ってくださったものを見るとき、その作った神様をある程度知ることができるということです。 그 하나님을 바로 알아야 돼요. その神様を正しく知らなくてはなりません。 프랑스에 이런 그림이 있었습니다. フランスのある絵がありますが、 어떤 나이 드신 아버지가요. 알아. 나이 드신 사람이요. ある、年を召された方が 어떤 젊은 여인의 가슴에 묻혀가지고요. 좀 표현이 안 좋은 그런 듯한 그림을 봤어요. 若い女性のですね、胸に顔をうずめてる、ちょっと考えると良くない絵のように見えるような絵だったんですね。 좀 모양이 보기가 안 좋습니다. ちょっと見るには目を覆うような絵でありました。 저 개인적으로 그 그림을 보고 왜 이런 음란한 그림을 프랑스의 대형 그 큰 박물관에 국립박물관에 이렇게 소장해 놨을까 생각을 해봤어요. 個人的にすごくその絵を見ながら不快な思いをしながらですね、フランスの国立美術館になぜそのような絵が展示されているんだろうと考えました。 그런데 그 그림의 스토리를 알면요, 그럴만하다라고 생각되어지는 で 거예요. もその描かれた絵の背景を知りますと、なるほど、ここに飾られるほどの価値があるものだと感じました。 이 남성은요, 감옥에 투옥되었었어요. この男性は投獄された牢屋に入れられていた人でありました。 그래서 거기서 먹을 것이 없고 굶겨가고 있었습니다. そしてそこで食べ物がなくて死にそうになっていたんです。 그 당시 아이를 막 낳았던 딸이 있었는데요, 면회를 가서 젖이라도 먹을 것을 주려고 그렇게 하고 있는 거예요. その時にその娘がですね、その父親の面会にその刑務所に行ったんですけれども、食べ物がなくて苦しんでいる父にですね、自分の母乳でも飲ませたいというそういう思いで飲ませているというそのような絵だったらしいです。 그런데 그 사실을 진실을 모르는 사람은 그 그림을 보고요, 음란한 그림이라고 얘기할 겁니다. その背景、書かれた背景を知らない人はですね、その絵を見て、これは本当に淫乱な絵であるというふうに言うかもしれません。 그러나 그 뜻을 알고 왜 그러는지 아는 사람은요, 아버지에 대한 사랑과 부녀의 정을 그 그림 가운데서 느낄 수 있을 겁니다. でもそれをですね、その絵の描かれた背景を知るのであれば、その父の愛を知ることができるでしょ 이 세상 만물을 보고 우리가 하나님을 알아야 돼요. う。この私たちは神様が作られた被造物を見て、その作った神様を知ることができるんです。 그런데 그 하나님을 바라보지 못하는 사람은 어떻게 합니까? でも目に見えないからといって神様がわからないという人はどうすればいいんでしょうか。 돌멩이 앞에서 절을 하고요, そのような人は石を拝み、 큰 나무 밑에서 나무를 섬기고 있습니다. 大きな木を見てそれを神と拝むんです。 정말로 생각해 보면 금방 알 수 있는 이야기가 아닙니까? それを作った方を考えればいいのに、それを作ったものを拝んでいる、作られたものを拝んでいることになります。 돌멩이가 신이 될 수 없고요, 石が神になれません。 나무가 신이 될 수 없어요. 木が神になれません。 그럼에도 불구하고 다른 것을 바라보고 있다는 겁니다. 同じものを見てそこに神を見出すことができずに、それを神と拝んでいるということになります。 다른 것을 바라보고 사는 이 사람의 인생은요, 他のものを見ながら生きていく人の人生は、
다른 곳으로 갈 수밖에 없습니다. 他のところに行くしかないでしょう。 그러므로 우리가 이 땅을 위해서 기도해야 되는 거예요. ですから私たちの住んでいる地域のために祈らなくてはなりません。 하나님을 모르는 백성을 위하여 기도해야 될 줄로 믿습니다. 同じものを見ても神様を知ることができない彼らのために祈らなくてはならないんです。 그 하나님을 모르는 사람들을 향해서 하나님께서 인간의 몸을 입고 와주신 분이 우리 구주 예수 그리스도이십니다. その被造物を見ても神様を見ることができない人に私はここにいるじゃないかと姿を見せてくださった方がイエス・キリストであります。 그래서 예수님은 말씀하시기를요. イエス様はおっしゃいました。 너희가 나를 보았느냐? あなたが私を見たのか。 곧 하나님을 보았느니라 라고 私を 말씀하셨습니다. 見た者は天の父なる神様を見たのですとイエス様がおっしゃったんです。 예수 그리스도와 하나님은 하나이신 줄로 믿습니다. イエス・キリストと神様は一体であります。 그 몸을 입고 오신 예수님께서 肉体を取ってこられたイエス様が 십자가에 달려 돌아가셨습니다. 十字架で死んでくださいました。 그리고 그 따르던 제자들은 다 뿔뿔이 흩어지고요. そのついていった弟子たち、イエス様についていった弟子たちはもうイエス様亡くなったと言って散り散りになったんです。 그리고 세상이 무서워서 숨어버렸습니다. そして世を恐れて隠れたんです。 그러한 제자들에게 부활하신 예수님께서 나타나 주셨어요. そのように隠れて恐れていた弟子たちにイエス様はよみがえって会ってくださいました。 그들에게 そ 말씀하십니다. しておっしゃいました。 평안할지어다. 平安があるようにと言ったんです。 평안할지어다. 平安があるように。 여러분들의 삶 가운데 그리스도의 평안이 임하기를 예수님의 이름으로 축원드립니다. 皆さんの生活の中にイエス・キリストの平安が心にありますように主の皆によって祝福します。 불안한 제자들에게 제일 필요한 것은 평안이었을 겁니다. そのようにイエス様を失って不安であった弟子たちの心に一番必要になったのは平安じゃなかったんでしょう 우리가 か。 어떠한 환경 가운데 있을지라도 그리스도의 평안을 소유하는 사람이 되길 원합니다. 私たちがどんなに苦しい環境の中にあってもイエス・キリストの平安が心にありますように主の皆によって祝福します。 그 불안한 제들에게 평안을 주시고 말씀하시기를요. そのような弟子たちにイエス様は平安があるようにとおっしゃった後に 너희가 성령을 받으라라고 말씀하고 聖 있습니다. 霊を受けなさいとおっしゃったんです。 할렐루야. アメン。 성령을 받는 것은 받아도 되고 받지 않아도 되는 것이 아니라 꼭 받아야 될 것입니다. 聖霊を受けるというのは聖霊を受けてもいいし受けなくてもいいということではなくて聖霊を受けなさいと命令形で書いてあるんです。 성령으로 통해서 성령의 감동하심으로 통해서 네 죄가 사함을 받을 수가 있는 것입니다. 聖霊様の感動によって私たちは主を知り私たちの罪が許されることを知ることができるんです。 그렇다면 성령은 우리에게 와주셔서 무엇을 하는 じ 것일까요? ゃあ聖霊様は私たちに来てくださるんですけど受けなさいと言って受けたら何をしてくださるんでしょうか。 하나님은 실제적으로 세상을 만드신 분이시고요. 神様は実質的にこの地上のすべてを作ってくださった方であり 예수님은 육신의 몸을 입고 이 땅에 イ 와주셨거든요. エス様はその神様が見えるように肉体を取ってこられた方であり 성령은 어떠한 분이실까요? 聖霊様はどんな方なんでしょうか。 성령은 눈에 보이지 않습니다. 聖霊様は目に見えません。 그러나 우리가 마음이 있는 것처럼 성령님은 존재하십니다. でも私たちに目に見えなくても心があると同じように聖霊様は確実にいらっしゃいます。 성령님은요 마음이라고 표현할 수가 있어요. ある面では聖霊様は私たちの心と表現できるかもしれません。 그래서 성령이 오시면 우리들 속 마음이 새롭게 창조되어집니다. ですから聖霊様がいらっしゃると私たちの心が新しく変わるんです。 그래서 에스겔서에 보니까 너희가 돌 같은 마음을 제하고 고기 같은 마음, 고기는 부드럽잖아요. 부드러운 마음을 가지라고 우리에게 말씀하고 있습니다. エゼキエル書を見たらですね、私はあなた方の石の心を取り除き、あなた方に肉の心を与えると、私たちを変えることができるとおっしゃったんですよ。 성령님은 우리에게 고기 같은 부드러운 마음을 주시는 분이십니다. 聖霊様は私たちに肉のような柔らかい心をくれることができるんです。 여러분 고기가 얼마나 부드럽습니까? 皆さん肉を柔らかいと感じますか？ 그 부드럽다는 표현을 왜 그렇게 표현했는지 모르겠어요. 私は肉は硬いと感じるんですけどね、石と肉じゃ当然肉の方が柔らかいですよね。 그런데 부드럽기는 해도요. 이것도 부드럽다고 얘기할 수 있거든요. 柔らかいと言ったらですね、私たちが今持っている聖書もようなようなしてこうね、柔らかいと言えるかもしれませんね。 여기는 부드러운데요. 表面は柔らかくて、 근데 여기는 딱딱해요. でも表紙は硬いかもしれません。 근데 고기는요. 직선도 뭐 평면도 다 부드러운 것 같아요. でも肉はですね、縦に切っても横に切っても今柔らかいでしょう。 어느 곳인지 다 부드러운 상태인 것 같아요. 本当に全てが柔らかいと思います。 그래서 우리가 어떠한 상황과 형편 가운데서도 성령이 주시는 마음을 가지면 부드러운 마음으로 모든 걸 다 흡수할 수가 있습니다. 聖霊様は私たちに肉のような心を与えるとおっしゃったんですけども、私たちを縦に切っても横に切ってもどんな状況にあっても心が柔らかくなることができることが聖霊様が私たちに肉の心を与えるといった意味です。 그게 성령의 마음인 거예요. それは聖霊様がくださるものです。 그게
천국의 마음인 것입니다. それは天国の心です。 나는 요 사람을 만나면 요 사람한테는 마음이 괜찮은데 요 사람한테는 별로야. 그러면 안 돼요. 私はですね、縦に切られたら大丈夫だけど横に切られたらダメ、あの人はいいけどこの人はダメって、それは聖霊の心じゃないんですよね。 그러니까 이쪽을 잘라도 예수님이 나와야 되고요. 私たちは縦に切ってもイエス・キリスト、 이쪽을 잘라도 예수님이 나와야 될 줄로 横に切っ 믿습니다. てもイエス・キリストが出なくちゃいけないです。 어묵 같은 거 보면요, 이렇게 어묵에 이렇게 글씨가 써 있는 어묵 보신 적 있습니까? 또 가마복고. かまぼこにですね、中にお正月はですね、松の木の絵が入ってたりするんですよね。 거기에 뭐 복자도 써 있고 아니면 그림도 그려요, 그래요. 金太郎飴とかですね、切っても同じものが出てくるんですよね。 그거는요, 자르면요, 그 다음에 똑같은 그림이 나와요. 一回切っても次を切ってもまた金太郎の顔が出てくるんですよね。 또 잘라도 계속 똑같은 그림이 나와요. 同じものが出てくるんでしょうね。 어디를 잘라도 똑같은 그림이 나와요. どこを切っても金太郎飴は金太郎飴です。 왜냐면 거기다 똑같은 그림을 그려놨기 때문에 그래요. そこに同じものを入れたからですね、どこを切っても金太郎です。 우리를 어딘가를 자른다면 예수님이 나야 될 줄로 믿습니다. 私たちが縦に切られても横に切られてもイエス・キリストが出る人になりたいです。 여기 잘라도 예수님이 나야 되고요. 私たちが縦に切られてもイエス様が出て、 주중에요, 어떤 분이요, 좀 저기 가정 생활하는데 조금 무슨 일이 있었나 봐요. 1週間の間にですね、ある方が家庭の問題があったらしくていらっしゃいました。 문제는 아닌데 그런데 남편이 이렇게 얘기를 했다 그래요. ご主人がこう言ったそうですね。 아이 그 옆집 사람이 뭐라 그러니까 그 옆집 사람 전도하라 그러나 보다 이렇게 그랬다는 거예요. なんかね、人に会ってですね、何かその人に気分悪くなることを言われたらしいんですけれども、それを聞いたご主人がですね、ああその人伝道しなさいってことじゃないって。 근데 그 부인이 하는 말씀이 그게 왜 전도하고 연결이 되는 거지? 이렇게 얘기했다 그래요. 自分に悪く言う人、自分が気持ち悪くなる人に会って何か言われたのと何がそれが伝道と関係あるのかなと。 우리가 어디를 자르면요 전도해야 될 줄로 믿습니다. 私たちは縦に切られても横に切られてもですね、伝道すべきでしょう。 어디 가든지 예수님이 나야 될 줄로 믿습니다. どこに行ってもイエス様が出たいですよね。 그것이 부드러운 마음이 아닌가 そ 싶어요. れが聖霊様がくださる肉の心であります。 주님이 성령이 오면요 하나가 되는 마음이 됩니다. また聖霊様がいらっしゃると一つになることができます。 여러분 제가 믿는 하나님과 여러분들이 믿는 하나님은 다르신 분이십니까? 皆さん、私が信じてる神様と、田中さんが信じていらっしゃる神様はどんな神様、違う神様でしょうか。 같은 하나님이세요. 同じ神様ですよね。 성령님은 내 안에 들어와 계십니다. 聖霊様が私たちの心にいらっしゃるからです。 여러분들의 심령 가운데도 성령님이 들어와 계십니까? 皆さんの心の中にも聖霊様がいらっしゃると信じますよ。 아멘입니까? アーメンですね。 그러면 그 성령님이 계신 성령님이 내 안에 계신 성령님하고 다른 성령님이십니까? じゃあ私の心の中にいらっしゃる聖霊様と田中さんの中にいらっしゃる聖霊様と違う聖霊様でしょうか。 같은 성령님이세요. 同じ聖霊様ですよね。 성령은 한 분이신 줄로 믿습니다. 聖霊様はお一人であります。 그래서 성령의 역사는요. 그래서 내가 성령으로 충만하면요 하나가 될 수밖에 없어요. ですから私たちが聖霊に満たされると、聖霊を知っている、聖霊様を受け入れた人と一つになるしかないんです。 할렐루야. アーメン。 그래서 야마나시 중앙교회는 하나가 되는 겁니다. ですから私たちはいつも一つになるんじゃないですか。 하나가 될 수밖에 없어요. 一つになるしかないんですよ 근데 ね。 하나님을 떠난다면 でも神様を離れるのであれば、 성령님을 떠난다면요 聖霊様を否定するのであれば、 교회는 금방 분열돼 버려요. 教会はですね、全然一つにならないんです。 늘 같은 성령님을 모셔야 될 줄로 믿습니다. いつも私たちは神様である聖霊様を心に迎えたいと思います。 이 성령님은 우리의 마음이 이렇게 고개 같은 마음을 주시고요. 聖霊様は私たちに肉のような柔らかい心をく 부드러운 ださって、 무엇인지 다 받을 수 있는 마음을 주셔가지고 そしてどこを切られても柔らかい心を与えてくださって、 하나님의 말씀에 따라 순종하도록 그렇게 역사하시는 거예요. その聖霊様が私たちに入ってきた証拠は、神様の御言葉に従うことができるようにしてくださいます。 하나님의 말씀을 들으면 神様の御言葉を聞いて、 맞아, 아멘, 아멘, 아멘 이렇게 되는 거예요. ああそうだ、アメンアメンアメンと言えるようになるんです。 하나님의 말씀 마음을 내가 가졌기 때문에요. なぜならば聖霊様は神様の霊だからです。 또 성령님은 예수님과 임무 교대를 하셨어요. 聖霊様はイエス様とですね交代したんですね。 임무 任務交代されたんです。 예수님은 부활 승천하셨고요. イエス様は十字架につけられて、そして亡くなられて、よみがえられて昇天されました。 성령님을 보내셨습니다. その代わりに私よりもっとすごいことをするよと聖霊様を送ってくださったんです。 역사 속에 계셨던 예수님, 歴史の中に一部分であるその期間だけいらっしゃったイエス様、 그 예수님 다음으로 성령님이 이 땅의 역사 속에 개입하십니다. その歴史を終えた後には聖霊様の歴史になります。
그리고 지금을 성령 시대라고 ですから 얘기합니다. 私たちは今の時代を聖霊の時代と言います。 그 성령님은 예수님께서 말씀하기를 세상 끝까지 너희와 함께 하겠다고 その聖 말씀하셨습니다. 霊様はですね、イエス様と違うところは世の終わりまであなた方といつまでも共にいてくださるとおっしゃったんです。 그래서 성령과 함께하는 생활은 우리에게 필수입니다. ですから私たちが聖霊様と一緒に歩むというのは世の終わりまでですからかけ離すことができないんです。 좀 내용이 좀 많아서 다음으로 또 넘어갈게요. 次に行きます。 성령님은 또 예수님을 증거하시는 ま 영이십니다. た聖霊様はイエス・キリストを証しする霊だと聖書に書いてあります。 오순절을 통해서 예수님을 증거하셨습니다. ペンテコステを通してイエス様を証ししました。 성령님께서 감동 감화를 시키니까 사람들이 방언으로 말했어요. また聖霊様の感動によってたくさんの賜物が与えられ異言を語り始めました。 베드로가 어떤 말로 언어로 얘기를 했었겠죠. ペテロはですね、一つの言葉でメッセージ説教したんですけども、 그런데 그 자리에 연하날에 사람들이 모였는데 그 소리를 듣고 다 알아들은 거예요. そこで集まった人たちはいろいろな国の言葉を話す人だったんですけれども、ペテロの一つの国の言葉で話したのをその人たちが全部聞き取ったということなんです。 하나님은 우리에게 일치를 주십니다. 神様はそのように聖霊様を通して私たちを一つにします。 사람은 죄를 짓고요. 人は罪を犯します。 하나님을 떠났습니다. そして神様を離れ、 그럴 때 하나님께서 인간에게 주신 것 중에 하나가 언어라는 것이었어요. その時神様がですね、もともと人間にくださったものの中の一つに言葉というものがあるんですけれども、 우리가 일본말, 한국말, 미국말 막 언어가 막 틀려요. 私たちここに集まっている人だけでも数カ国の言葉がありますよね。 그래서 서로 얘기하는 게 너무 힘듭니다. もちろん言葉の壁というのはあります。 우리가 열심히 공부해서 한 언어를 좀 쓸만하다 이렇게 되면요. 하나님 나라 갈 때가 돼요. 私たちが一生懸命一つの言葉を一つの国の言葉を覚えてね、そろそろちょっと喋れるかなという頃にはもう神様の国に行かなきゃいけないんです。 좀 어떤 사람 특이한 사람은 3개국어, 4개국어도 하시는 분도 계십니다. もちろんですね、何カ国も喋られる方も中にはいらっしゃいます。 그런데 성령님은요. 그 언어를 만드신 분이시기 때문에 그 언어를 또 하나로도 하실 수 있는 분이세요. 神様はその私たちの言葉さえも神様がくださったものですから、バベルの塔の事件の時に分かれてしまった言葉を逆に一つにすることもできる方です。 언어를 초월해서 예수님을 사람들이 알게 하셨습니다. この言葉を超えて一つにすることができるんです。 하나님은 그래서 성령 받은 자를 통해서 예수님을 증거하게 합니다. 聖霊様を受けた人はイエス・キリストを証しするようになっています。 할렐루야. アーメン。 그래서 여러분 성령으로 충만하십시오. 皆さんですから聖霊様を求めましょ 성령을 구하십시오. う。聖霊様私に来てくださいと求めましょ 성령이 있는 사람들이 전도합니다. う。そして聖霊様を受けた人が伝道ができるんです。 성령 충만한 사람이 예수님을 증거합니다. そして聖霊に満たされた人が伝道してその人に救いを与えることができるんです。 왜냐고요? なぜかというと、 성령님이 예수님을 증거하는 영이기 때문에요. 聖霊様というのはイエス・キリストを証しする証言する霊だからです。 또 성령님의 또 다른 모습입니다. また聖霊様の違う面見ましょうか。 성령님은 우리 속에 계셔서 살아계시는 분이십니다. 私たちの中にいてくださってまた生きておられる方でもあります。 우리 몸을 그래서 하나님의 성전이라고 얘기합니다. ですから私たち聖霊を受け入れた者はですね、神様が私たちの体を聖殿と呼んでくださるんです。 너희 몸이 하나님의 영이 계시는 하나님의 성전인 줄 너희가 모르느냐? 그렇게 말씀하셨어요. あなた方の体は神様に買い取られた神の宮であることを知らないのかとコリント書に書いてあります。 할렐루야. アメン。 그렇기 때문에 하나님 믿는 사람은요 거룩한 삶을 살아야 돼요. ですから神様を信じて聖霊様を受け入れた人は私たちの体が聖殿ですから聖なる生活をするようになります。 하나님의 교회에서 하는 것처럼 내 몸의 삶도 그렇게 살아야 돼요. ですから教会で家で別々の生活ではなく同じ生活をします。 금방 생각해 보면 해야 될지 하지 말아야 될지 금방 알 수 있어요. これはすべきかすべきでないかということはすぐわかるんです。 하나님의 여기 성전에서 만약에 세상적인 욕을 하고 그런 언행을 한다면 여기서 참 바람직하지 않은 일이지 않습니까? 皆さん教会でですね、人の悪口を言ったり人を悪く言ったり、なんか叫んだりすることは良くないって皆さんよくご存知じゃないですか。 그것처럼 내 몸을 가지고 세상에 살 때도 거룩한 성전이기 때문에 내가 그렇게 살면 안 되는 거예요. 教会でそのようにしたらいけないということはですね、私たちの体自体が聖殿ですから、この教会にいないとき、聖殿を離れても私たちが聖殿、動く聖殿ですから、そのように同じようにしてはいけないということになります。 세상에 많은 유혹들과 음란한 많은 일들이 있습니다. 私たちは世の誘惑にいつも誘惑されています。 그런 유혹들을
이 교회에서는 배제하는 것처럼 우리가 밖에 나가서 살 때도요, 내 몸에 그것을 가지고 오면 안 되는 거예요. 私たちが教会にいるとき、その世の誘惑を避けると同じように、月曜日から土曜日まで教会を離れているとき、家にいるとき、どこにいるときでもそれを避けなくてはいけないんです。 하나님은 영이셔서 우리들 안에 거하시기 때문에 그렇습니다. なぜならば私たちの体の中にも聖霊様がいてくださって、私たちを聖殿と呼んでくださるからです。 그래서 예수님은 성령을 마시라는 표현을 또 하셨어요. 노미나사이, 세례요 노미나사이. 聖書はですね、聖霊を飲みなさいという表現があるところがあります。 여러분, 성령을 어떻게 마십니까? 皆さん、聖霊を飲むっていう表現を理解できますか？ 물을 마시고 水を飲みます。 커피를 마시고 コーヒーも飲みま 이건 す。 알겠는데요. これはわかります。 어떻게 성령을 마셔요? 聖霊を飲むって変な宗教のように感じますよね。 이게 뭐냐면 성령을 마시면 마신 만큼 내 몸속에 이게 차게 됩니다. 聖霊を飲むという表現はです。例えば水を飲みますと、水を飲んだ分だけその量に応じて体の中にいっぱいになってくるのと同じです。 그처럼 성령으로 충만하라는 거예요. それぐらいですね、いっぱいになって私の体の中に水があるのか、水が体の中にあるのかわからない状態と意味しま 언제 す。 한번요 커피를 많이 마셨습니다. ある日ですね、コーヒーをしょうがなくてたくさん飲んだ日があったんですね。 커피를 많이 마시니까 어딜 가게 되죠? コーヒーをたくさん飲んだら、大体行くところはどこですか？ 오늘 죄송하지만 화장실에 가게 됩니다. すみませんけれども、お手洗いというところに行きますよ 거기서 ね 이제 실례를 하니까요. そこでしましたらね、 커피 냄새가 나는 거예요 거기서. 不思議なんですけれども、胃がですね、コーヒーの匂いでいっぱいになりましたね。なぜですか？ 커피를 많이 마셨기 때문에. コーヒーをたくさん飲んだから当然です。 그러면 우리가 성령을 마시라는 표현은요. 聖霊様を飲みなさいという表現は、 우리가 늘 성령으로 충만한 삶을 살라는 거예요. 私たちがいつも聖霊様に満たされていっぱいになりなさいということです。 그리고 화장실뿐만이 아니라 우리가 밖에서 삶을 살아갈 때요. 私たちがですからそのように聖霊をたくさん飲んだら胃だけじゃなくてどこに行っても 하나님의 영광이 나타납니다. 神様の匂いが出るんでしょう。 할렐루야. アメン。 그러면 성령을 마시기 ですから 바랍니다. 私たちは聖霊を飲みましょう。 오늘도 커피를 마실 때 皆さんコーヒー召し上がりますか？ 난 성령을 마셔야 되겠다 이렇게 생각하고 마시십시오. 私は一緒に聖霊を飲みましょうと祈りながら召し上がってください。 할렐루야. アメン。 자, 우리도 성령을 마시라는 표현을 했는데 이번에는 성령님은 우리의 스승님이 되어 주신다고 말씀합니다. 聖霊様は今飲みなさいというふうに申し上げましたけども、聖霊様はですね、それでありながら私たちの師匠に先生になってくださいます。 왜냐면요. 성령님께서 우리가 무엇을 말해야 될지 하나님의 것을 생각나게 해 주신다고 말씀했습니다. 聖霊様は私たちに思い起こさせてくださる霊ですと書いてあります。 그러므로 성령님은 우리의 스승 되어 주십니다. ということは私たちの先生になってくださるということです。 할렐루야. アメン。 그 성령님이 가르쳐 주시는 대로 잘 나가야 되겠습니다. ですから聖霊様が教えてくださる通りに従っていけばいいんです。 요즘 YCC 오케스트라를 연습을 해요. YCC オーケストラの練習をしていますが、 3년 동안 플룻을 불렀는데 소리를 못 내셨던 분이 한 분 계셨습니다. 3年間フルートの音が出なかった方がいらっしゃいますが、 뭐 소리가 후 나야지 그 다음 걸 하는데 소리 자체 안 나니까 그 다음 걸 진도를 못 나가는 거죠. 音さえ出なかったんですよ。 그런데 이번에 이제 서로 가르치면서요 소리 내는데 성공을 한 거예요. でも今回ですね、音が出るようになったんです。 기적이 아니겠습니까 이것이? 3年間は何だったんでしょうという奇跡の日が訪れました。 그리고요 요즘은 예쁜 소리가 나는 거예요. そして綺麗な音も出るようになりました。 얼마나 아름다운지요. 本当に綺麗な音が出るんです。 가만히 생각해 보니까 제가 너무 잘 가르쳐 준 것 같아. それは先生が良かったんじゃないかなと自負しておりますが、 이게 뭐냐면요. 뭐 제가 뭐 잘야 했다는 얘기는 아니고 무슨 얘기하냐면 가르치는 사람이 어떻게 가르치느냐에 따라서요 배우는 사람의 스타일이 틀려져 버리는 거예요. 教える人がどのように教えるかによってその教えられる人がどのようになるかが決まるということです。 지금 현역에 있는 성악가들도 많이 있습니다. 声楽家もいらっしゃいますが、 어떤 아시는 분하고 이제 대화를 해봤는데요. ある方と対話をしたんですけど、 그분이 이런 말씀을 해요. その方が 그분은 지금도 레슨을 받고 있다는 거예요. その方声楽家でありますけれども、まだ未だにレッスンを受けてますとおっしゃいました。 왜냐고 물어봤더니요. なぜですか？ 자기 소리를 내는데 소리를 내면 내가 내고 있기 때문에 내는 동안에 내 몸이 진동이 되어서 다른 사람이 듣는 그 소리를 나는
보통 사람들은 캐치를 못 한다는 거예요. 音楽の勉強する中でですね、声楽だけは一生レッスンしなきゃいけない理由があるんです。他のレッスン、他の楽器とか他のは大丈夫なんですけど、声楽だけは一生レッスンを受けなければいけない理由があります。それはなぜかというと、自分自身の体が楽器なので、自分の体から声を出していて、自分が聞く声と他の人が聞く声とが違うんです。ですから自分が今ちゃんと正しい発声ができているかどうかを他人に必ず聞いてもらわなきゃいけないという理由でレッスンを一生受けなければいけないんですね。 누군가의 가르침을 받아야지 프로 활동을 계속 유지할 수가 있어요. そうしないとプロとしては失敗してしまうということであります。 우리도 신앙생활하는데 마찬가지입니다. 私たちの信仰生活も同じじゃないでしょうか。 성령님의 지도를 계속 받아야 돼요. いつもですね、聖霊様の導きに従わなくてはなりません。 어떤 분에게 가끔가다 이런 얘기를 하죠. ある方には言うんですけれども、 집사님, 우리 좀 시간 좀 내서 말씀 공부 좀 같이 할까요? 이렇게 얘기를 해요. 執事さんちょっと一緒に聖書勉強しませんかと言いますと、 자매님 좀 같이 공부 좀 할까요? 이렇게 얘기를 합니다. 一緒に勉強しましょう、聖書勉強しましょうと言いますと、 여러 사람의 부류에 반응이 있어요. そのようにですね、おすすめした時の反応がいろいろあります。 어떤 분들은 예 목사님 감사합니다 하고 같이 하시는 분도 계시고요. ありがとうございます、一緒に勉強しますという方もいらっしゃいます。 그런데 가끔가다 이런 분이 계세요. 時々いらっしゃるんですけれども、どういう方？ 목사님 저 꽤 알아요. 이러시는 분. 저 좀 알아요. 先生、私はね、聖書わかります。 저 이제 괜찮아요. 이렇게 얘기하시는 분 계세요. もう聖書は自分がちゃんと勉強しましたからもうね、聖書勉強いりませんという。 대부분 그런 사람들이요. 금방 교회에서 떠나시더라고요. そういう方はですね、教会になかなか一緒にいることができない方が多いんですね。 목회자지만요. 牧会者として。 목회자도 계속해서 공급받아야 됩니다. 牧会者もですね、牧師でありますけど人間ですからずっと学びます。 물론 개인적으로 성경을 묵상하고 또 책을 보고 공부하는 것도 있어요. 個人的にディボーションしたりまた本を読んだりします。 그런데 좋은 선생님을 만나서 계속 공급받으면 더 좋은 거예요. でももっといいのはですね、いい先生に会ってそこからずっと教えを受けるということはもっと素晴らしいことです。 나를 더 성장시킬 수가 있습니다. なぜならば私も成長しなければいけないからです。 우리들의 제일 좋은 스승님은 성령님이 되십니다. 私たちの最高の師匠は聖霊様です。 성령님은 모든 것을 꿰뚫어 보고 계시거든요. 聖霊様は全部私たちを見ているからです。 그 주님께 꼭 붙들면 その主に私たちがしっかりと捕まっていれば、 내가 모르던 것까지도 하나님께서 인도해 주세요. 私が知らないことまでも分からなかったことまでも知らずうちに導いてくださいます。 지나 보니까 そこを通り過ぎた後で、 야, 이게 제일 좋은 방법이었구나 하고 깨달을 때가 있어요. その時は分からなかったんだけど、これが神様の一番いい方法だったんだということが分かるんです。 성령님의 인도하심이었구나. これが聖霊様が導いた理由だったんだと。 성령님의 인도하심을 받으시기 바랍니다. ですから聖霊様の導きをいただいてください。 성령께서 나를 인도하도록 여러분 기도하세요. そして聖霊様は私の人生を導いてくださいと祈ってください。 그래서 새 포도주는 새 부대에 집어넣으라고 말씀하고 있습니다. ですから新しいブドウ酒を新しい皮袋に入れなさいと聖書は語っていま 계속해서 す。 가르쳐 주신 성령님의 말씀을 받아야 될 것입니다. それは聖霊様の教えを私たちが続けて一生の間受けなければならないことを意味していま 또 す。 성령님의 역할이 계시는데요. また聖霊様の役割として、 성령님은 세상을 책망하려고 오신 분이십니다. 聖霊様は世を責めるためにいらっしゃいます。 세 가지에 대해서 책망한다고 3つ 말씀하셨어요. のことについて責められます。 죄에 대하여 책망하신다고 まず 그러고요. 罪について責め、 의에 대하여 また義について、 심판에 대하여 そして裁 책망하신다고 きについ 하셨습니다. て聖霊様は責めます。 요한복음 16장 8절에 기록되어 ヨ 있죠. ハネによる福音書16章の8節に書いてあります。 성령님은 죄가 없으신 聖 분이세요. 霊様は神様ですから罪がないんです。 우리 모든 것을 깨뜨려 보시기 때문에 そして私たちのすべてを見通しておられます。 무엇이 죄인지도 알고 계세요. 何が罪かも知っておられます。 그래서 성령님 우리들 마음속에 팍 들어오시면요. ですから聖霊様は私たちの心の中に受け入れると、 우리들이 꼬꾸라질 수밖에 없어요. 私たちはそれにただもうひれ伏すしかないんです。 엎드릴 수밖에 없어요. ただ従うしかできないんです。 내 죄를 지적해 주시기 때문에. なぜならば誰も知らない、私も知らない罪も聖霊様は明かしてくださるんです。 그래서 그 주님을 꼭 만나야 됩니다. ですからその聖霊様の導きに従わなくてはなり 그 ません。 성령님을 꼭 만나야지 돼요. 聖霊様と出会わなくてはなりません。 성령의 감동하심이 없이 주라고 고백도 못한다고 성경은 기록합니다. 聖霊様の感動なしに私たちは聖霊によらなければイエス・キリストを主と告白することはできませんとあります。 그냥
앵무새처럼 주여 주여 하는 이 주가 아니라요. これはですね、ただオウムのように繰り返して呪文のように主よ主よということではなく 내 て、 마음을 다해서 정말 나의 주인으로 모시고 순종하고자 하는 주님이라고 얘기하는 겁니다. 本当の主というのはですね、あなたを主として私はあなたのしもべです、従います、ついていきます、私の意見は何もありません。これが主と本当に呼ぶことです。 주님만이 세상을 책망하실 수가 있으십니다. そのように主だけがこの世の中を責めることができます。 지금 일본도 좀 위험해졌어요. 今危ない時期に来ています。 뉴스에 보니까 이제 국회 하는 데 가서요. 여기 동성 연애자들이 모여가지고 지역별로 동시에 다발적으로 데모를 했습니다. 이번 주에. 先週ですね、同性愛者たちが行政機関の前で同時にですね、あちらこちらで同時に言い合わせてデモをしました。 법적으로 우리의 이 부부 생활을 인정해 달라 그래요. 同性愛者はですね、これを法的に認めてくれということを訴えるためにデモをしました。 감사한 건 현재 법은요, 일본 법은 남자와 여자를 통해서 결혼이 허가가 된다 이렇게 헌법으로 정해져 있습니다. 今感謝のことにまだ日本はですね、男性と女性が一つの家庭を築くこと、これを結婚というふうに法的に定めています。 남자끼리 결혼할 수 없다 이렇게 얘기하는 거죠. というのは男性と男性が結婚するということは法的に認めてないという、まだ今日本はまだそのようになっています。 그런데 그런 데모를 한다는 거는요, 세상이 많이 변했다는 거예요. このようにですね、言うのも恥ずかしかったようなことをデモをして認めろということ自体がもう世が変わってきているということです。 미국은 이미 할 수 있게 되었어요. もうアメリカはそれを認めているところもあります。 그런 나라가 꽤 많습니다. アメリカだけではありません。 세상이 점점 그렇게 변할 거예요. 世の中どんどんそのように変わっていってるんです。 한국도 언제 그렇게 될지 모릅니다. 韓国もいつ変わるか分かりません。 우리가 참 그러한 것에 대해서 좀 심각하게 걱정해야 돼요. 私たちはそのようなことについて敏感に反応すべきです。 세상이 그렇게 만약에 다 변한다면 もし世の中がそれを良しとするのであれば、 사람들은 그것이 상식이라고 얘기할 겁니다. 人々はそれをですね、常識で神様の御言葉に基づいていることを非常識と言うんです。 세상은 법을 정해서 그 법으로 세상의 것을 판단을 합니다. 世の中はですね、法を制定してその法に基づいて人を判断します。 그런데 세상의 법이 그것을 수용해 버린다면 もしこの法というものがそれを受容してしまって、いいよいいよと言ってしまうのであれば、 뭐가 정말 정의인지 何が正しくて 뭐가 정말 의로운지 何が義で 모르는 세상이 될 겁니다. わからない世の中に変わってしまうということです。 적그리스도가 다스리는 세상이 될 때 それは反キリストが治める世界になっていくと思 세상은 います。 그렇게 될 거예요. そのようになっていくはずです。 노아의 때와 같이 된다 그랬어요. ノアの時のようになるとおっしゃいました。 소돔과 고모라의 때와 같이 된다고 ソドムと 얘기했습니다. ゴモラの時代のようになるとおっしゃったんです。 소돔과 고모라의 때도요, 동성연애가 성행했어요. ソドムとゴモラの時代、神様がそこを裁かれた時も同性愛が非常に増えていました。 그래서 동성적인 성행위를 하는 것을 가리켜서 소돔이라고 얘기를 で 합니다. すから同性愛者たちをですね、そのソドムとゴモラのソドムから取ってソドミーと呼びます。 세상이 그렇게 완전히 변해버리면 そのように世界が世の中が変わってしまうのであれ 세상을 ば、 심판한다고 하나님 말씀하셨어요. もうこれ以上という時には神様はいらっしゃって、もうそれを裁かれます。 그것이 의인지 죄인지 누가 그것을 구분합니까? 世の中がですね、正しいことを正しくない、正しくないことを正しいと言ってしまうのであれば、誰がそれを言うんですか？ 세상도 그것을 얘기 못해요. それは世の中も言えなくなるんです。 그런데 성령님께서 그것을 심판하신다라는 겁니다. 聖霊様が私たちにそれを義であり間違いでありということを教えてくださるというんです。 성령님께서 그것을 심판하실 때에 聖霊様がそれを裁かれるとき、 예수님께서 재림하시는 イエ 겁니다. ス様が再臨されます。 마지막 성령님의 사역에 대해서 영원히 계실 성령님이라고 말씀하고 계십니다. 聖霊様について最後は永遠に一緒にいてくださる方であるということです。 우리들 마음속에도 계시고요. 私たちの心の中にもいらっしゃるし、 다음 세대에도 성령님은 계십니다. また次の世代にも聖霊様はいらっしゃいます。 창세기 보니까 創世記を見ますと、 인간이 죄를 짓습니다. 人間が罪を犯し、 원래 하나님이요 인간 세상에서 여기서 계셨어요. もともと神様はいらっしゃったんですけれども、 그런데 창세기 보니까 인간이 죄를 지니까 이들이 죄를 지음으로 여기 있지 못하겠다고 그들을 영원히 떠나자 하고 하늘로 올라가셨다고 성경 기록합니다. あまりにもですね、人間の罪が増えてしまっていることができないから神様はですね、人たちと一緒にいることはできないな、私たちはこの人たちと離れよう。聖ですから、神様は罪がないですから、罪がいっぱいになった人間とこれ以上一緒にいることはできないとおっしゃった記事が書いてあります。 성령님은 우리와 영원히 계신다고 약속하셨는데요. 聖霊様は私たちと永遠に共にいてくださると、いたいと思っておられるのにもかかわらず、
그런데 떠나실 때가 있다는 거예요. 私たちから離れる時があるということを知らなくてはなりません。なぜ離れ 죄 るんです 있는 か。 곳에서는 성령님 떠나버리십니다. 聖霊様は神様であり聖であられますから、私たちが罪でいっぱいになる時に一緒にいることができないんです。 회개하고 돌아온 자들은 하나님 함께 하시지만요. 罪を悔い改めて神の元に戻ってくる人とは一緒にいることができますけれど 제가 も、 그것을 지배버리면요. 성령님 떠나버리세요. 私はこの罪のままでいい、私は罪を捨てたくないという人とは一緒にいることができないんです。 성령님이 떠나는 단계가 있는 거죠. 聖霊様が離れる段階があるんです。 사람들이 악해집니다. 人はどんどん悪くなり、 그런데 죄가 세상을 관영할 때 하나님은 떠나셨어요. 罪がこの世の中を感染するときにですね、もうこれ以上いっぱいになってダメというときに神様はもう離れていかれるんです。 우리가 좀 죄를 지을 때도 있습니다. もちろん私たちはクリスチャンでありながら罪を犯すこともあるんです。 그런데 죄가 완전히 우리를 지배하게 만들어서는 안 돼요. でも罪を犯してしまったままでこれでいいんだ、私は悔い改めないんだと罪が支配するままに私たちを置いておくのであれば、 우리가 성령님을 의지하고 神様離れていきます。聖 하나님께 霊様 돌아가야 を 되겠습니다. 頼って私の罪を悔い改めることができるように、捨てることができるようにと遠ざけなくてはなりません。 예. 성령님의 계시는 의에 대해서 오늘 상고해 보았습니다. 聖霊様について私たちは半分ぐらいまた学んだんですけれども、 성령님은 하나님 되십니다. 聖霊様は神様です。 지금 우리가 신앙생활하는데 아주 면밀한 관계가 있어요. これは本当に私たちの今の信仰生活とすごく関係が深いんです。 그 주님을 꼭 붙들고 함께 하시길 예수님의 이름으로 そ 축원드립니다. の聖霊様を私たちは求めて、聖霊様がいっぱいになりますように主に求めていきましょう。 기도하겠습니다. お願いします。